안녕하세요 오늘은 여기 모두매랑 소주 한잔 맛있게 먹어볼게요 구독,좋아요,알림 설정 먼저 소주부터 한잔 마실게요 저희 와이프도 오늘 같이 먹을거에요 고생했어 짠 회를 먹어볼게요 고추냉이 이렇게 해서 소주 고추냉이 고추냉이 이렇게 해서 고추냉이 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 나는 버섯전이 왔네요 저는 대구 사람이라 초장에 조개탕 갈칼하니 좋아요 김치랑 회랑 해서 먹을게요 방어초밥이래요 방어초밥 제가 좋아하는 샐러드 샐러드랑 회랑 잘 어울리거든요 안주를 만들어놨으니 무침 아니야? 무침이라고 왔는데 한번 먹어볼게요 무침에는 미국산당 먹으면 맛있을 것 같은데 여기 동네 맛집이에요 여기 밑반찬도 다 잘하고 매운탕도 맛있어요 일단 매운탕에 밥 말아 먹을 거예요 삼촌 방어 오 와사비 오 오 조개 조개탕에 조개가 금지의 마음이 큰 게 들어있네요 이렇게 싹 오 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 마늘을 쌈장에 방어초밥이래, 방어초밥 이번엔 매운탕을 안 먹어볼게요 한 잔 안 먹을 수 없죠 여기 매운탕이 있는 여기 무 제 스타일이에요 와 진짜 맛있어 먹어봐, 조개 깊지 너희 별로 안좋아한데 나쁘지 않은데 좋아 두 장 싸먹겠어 쇠도 두개 안주 준비했어? 너 준비해 짠 짠 탕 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 으흠 제가 원래 다 섞어 먹는 걸 좋아해요 이것저것 매운탕이랑 밥이랑 먹어볼게요 매운탕이랑 밥이랑 먹어볼게요 이게 한번aux 이만한 머리라 들어있네요 머리에 살도 많다 그러던데 여기 있네요 이게 광어머리인가 우럭 머리래요 맛있네요 아 아 아 됐어? 여유 오늘도 잘 먹었습니다 안녕